สวัสดีค่ะ กับปิวร้อยเอ็ดไลฟ์สไตล์แชนแนลนะคะ พ้อกันตอนแลง ตอนนี้อีก 15 นาทีสิ 5 โมงแลงนะคะ มืดมืด เข้าหน้าหนาวนี่ อะไรก็มืดไว อิหยังก็กว่าสิแจ้ง คราวเดียวก็มืด จิตใจห่อเหี่ยวมากเลยช่วงหน้าหนาวเนี่ย แม่บ้านสิไปเฮ็ดงานนะคะมื้อแลง แต่ว่าพ่อบ้านทันได้กลับมาอยู่ แม่บ้านก็บ่แน่ใจว่าลาวสิกลับมาตอนใด คัน 6 โมงครึ่งแล้วลาวทันได้กลับมาถึงบ้าน แม่บ้านสิแคนเซิลทริปก่อนนะคะ เพราะว่าเผื่อไว้ บ่แน่ใจว่า ก็สื่อสารกันอยู่เด้ล่ะ ลาวก็ว่าลาวสิกลับมาบ้านอยู่ แต่บ่ฮู้ว่าเกิดว่าลาวมีงานมีหยังด่วนจั่งซี้นะ ตอนนี้แม่บ้านก็สิเฮ็ดฟิชแอนด์ บ่แม่นฟิช เอ็กแอนด์ชิป ก็เฮ็ดอบชิปอยู่นะคะ แล้วก็สิทอดไข่ดาวให้ลูกนี่ล่ะ แม่บ้านก็ถ่าอยู่ กินเรดบูล กิฟวิ่งถ่าก่อนมื้อแลง วันนี้เลขออกวะ อ๋อ บ่ถูกนะคะ ถูกกิน เลขบ่ถูกนี่ล่ะ คือใดบุ มันเลยเป็นห่อเหี่ยวเนี่ย มันเลยเป็น แต่ว่าพรุ่งนี้นะคะ พรุ่งนี้เขาก็สิเลิก เขาสิเซาล็อกดาวน์แล้วนะคะ อยู่นี่ก็สิสามารถไปผับไปนั่นไปนี่ได้ แต่ว่าคำว่าไปผับนี่คือว่าต้องไปสั่งอาหารกิน ค่อยสิสั่งดื่มได้ ว่าซั่นเถาะ แม่บ้านกับพ่อบ้านเลยตกลงว่าอาทิตย์นี้สิไปกินโรสดินเนอร์อยู่ผับแทน ออกบ้านจักหน่อยเพื่อเปิดหูเปิดตานะคะ บ่ได้ซื้ออันคริสต์มาสคาเลนเดอร์ให้ลูก เลยสิได้ไปซื้อให้ อาทิตย์นี้แม่บ้านว่าสิเฮ็ดงาน 4 คืน มันสิได้เฮ็ดบ่ หรือสิได้เฮ็ด 3 คืนคือเก่าบ่ เบิ่งก่อนนะคะ ก็บ่มีอิหยังเปลี่ยนแปลงนะคะ ก็ไปทำงานกลับมาบ้านก็ชีวิตเดิมๆ ซ้ำๆ กันนี่ มันบ่ค่อยได้เจอไผเนาะ มันเลยเป็นเบื่อๆ เซ็งๆ แหม จังเลยอะ สามีกลับมาแล้วนะคะ แม่บ้านก็สิไปเฮ็ดงานอยู่ล่ะ ที่จริงมื้อนี้ขี้คร้าน ขี้คร้าน มันเป็นมื้อรู้สึกหมั่นก็รู้สึกหมั่น มื้อรู้สึกขี้คร้านก็ขี้คร้านนะ เฮ็ดงาน แต่ว่าก็สิไปเฮ็ดอยู่ดอกมื้อนี้ มื้ออื่นค่อยสิหยุด แล้วก็สิเฮ็ด 3 คืนต่อกันรวดเลย เพิ่นน่ะ punish myself ว่าซั่นเนาะ ต้องมีแรงจูงใจในการทำ เพราะว่าลางมื้อก็ มื้ออื่นสิเดินไปส่งลูกอยู่จูจิตสุ ต้องมีหาแนวเฮ็ดซะก่อน หาแรงจูงใจในการทำงาน คันสิยกเลิกจ่อๆ มันก็สิได้รับอีเมลวอร์นิ่งจั่งซี้นะ ว่ายกเลิกทริปจ่อเกินไป อย่างน้อยๆ เขาให้ได้ 12 ชั่วโมง หรือ 24 ชั่วโมงในการยกเลิกล่วงหน้าจั่งซี้นะ แต่ว่าคันเกิดว่าเฮาป่วยอีหลี มันก็ยกเลิกได้อยู่ล่ะ เฮาก็มีเหตุผลบอกเขาอยู่จั่งซี้นะ แต่ว่าคันสิยกเลิกแบบบ่อยากไปซื่อๆ มันก็รู้สึกบ่ดีปานใดเนาะ แม่บ้านเฮ็ด น้ำอิหยังออกอยู่นี่นี่ It's alright. Yeah, the food is nice. โอเค สวัสดีค่ะ กับปิวร้อยเอ็ดไลฟ์สไตล์แชนแนลนะคะ What you doing, so? Painting. Painting. Yeah. แม่บ้านเฮ็ดอินเดียนเคอรี่นะคะ ทิกะ ทิกะมาซาลา Is this to say correct, so? Tikka. Tikka masala. ทิกะ ไก่นะคะ อันทิกะ I can football player, I think. Tikka masala. นี่นะคะ มื้อนี้เป็นวันแรกนะคะ วันนี้เป็นวันแรกที่ไม่ล็อกดาวน์นะคะ not lockdown ปลดล็อก ปลดล็อก เออ วันแรกที่ปลดล็อกนะคะ จูจิสุกะ Today, Matthew. จูจิสุ แมทธิวก็สิไปซ้อมไปเล่นจูจิสุนะคะ แม่บ้านกับพ่อบ้านก็สิเดินพาไปส่งลูก ผับนี่เขาเปิดแล้วนะคะ แต่ว่าคันสิเข้าไปนั่งนี่ต้องสั่งอาหารกินว่าซั่น มันก็ยากอยู่แล้ว มันบ่แม่นเสาร์อาทิตย์ เสาร์อาทิตย์จั่งซี้คนก็สิออกไปกินซันเดย์ลันช์ ไปกินนั่น โอ้ มันอุ้ยเหนียว เดี๋ยวนะคะ แป๊บหนึ่ง คันมื้อวันธรรมดาจั่งซี้ ส่วนมากกันตามปกติจั่งซี้ แม่บ้านกับพ่อบ้านก็สิไปส่งลูก ก็สิลงแวะไปผับแม่นบ่ล่ะ ก็ไปคนละดื่มสองดื่ม เฮ็ดจั่งซี้ผับเขาก็เฮ็ดจั่งใดแล้ว คนสิไป บ่ได้ตั้งใจสิไปกินข้าวอยู่ผับเนาะ มื้อธรรมดาจั่งซี้ เขาก็สิกินข้าวกันอยู่บ้านจั่งซี้ เมื่อคืนนี้แม่บ้านเฮ็ดงานนะคะ Last night I'm working ก็โอเคอยู่นะคะ ก็บีซี่อยู่ แต่ว่าก็บ่ not so bad ว่าซั่นว่า ก็บ่ได้บีซี่มาก เฮ็ดแล้วหยุดคืนนี้นะคะ อีก หลังจากนั้นแม่บ้านสิเฮ็ดต่อกันสามคืนรวดนะคะ I'm punish myself ว่าซั่นว่า หาเงินจักหน่อยก่อน ช่วงใกล้สิช่วงคริสต์มาส หาเงินพิเศษเพิ่มพิเศษจัก 100 ก่อน เฮ็ดเป็นเฮ็ดสี่คืนนะคะ แม่บ้านก็กำลังหุงข้าว คนอีกจักหน่อยก่อนเดี๋ยวแม่บ้านสิปิด คันบ่คนมันสิติดก้นนะคะ ลางเทื่อมันสิติดก้น ติดก้นหม้อ อันทิกานี่มันบ่เผ็ดนะคะ โซฟีกินนำได้อยู่ Sophie can have this one, it's not hot. เขาก็สิกินกับนำเบรดจั่งซี้นำ กับข้าวเจ้านำ แต่ว่าอันนี้มันรู้สึกว่ามันสิขิวบ่ เพราะว่ามันเอ็กซ์ไพร์แล้วว่าซั่นเถาะ แต่ว่าสิเดินลงไปผับอยู่ สิแวะไปโพสต์ออฟฟิศไปซื้อมาใหม่ ธรรมดาเคอรี่เขาสิกินวันศุกร์จั่งซี้นะ กินวันศุกร์เคอรี่ หรือวันศุกร์เขาสิกินฟิชแอนด์ชิปจั่งซี้นะ เป็นอาหารอันนี้ แต่ว่ามื้อธรรมดามื้อนี้ก็กินอันนี้ล่ะ เพราะว่ามื้อคืนก่อนก็แม่บ้านก็เฮ็ดหยังก็ชิปแอนด์ฟิช บ่แม่นฟิช ชิปแอนด์เอกว่าซั่น พ่อบ้านก็กินกับเบอร์เกอร์ แลมเบอร์เกอร์ ที่แม่บ้านเฮ็ดไว้ เดี๋ยวเดินลงไป มืดนะคะ ก็เดินลงไปมันสิมืดเด้ แม่บ้านสิถ่ายคลิปให้เบิ่งอยู่ดอกว่าไปจั่งใด แต่ว่ามันมืด ตอนนี้นะคะ เพิ่งจะ 4 โมง 35 แต่ว่ามืดตื้อๆ เลยนะคะ โซฟีขอออกไปเล่นข้างนอกตอนกลับมาจากโรงเรียน แม่บ้านบ่ให้ไป เพราะว่ามันมืดไวนะคะ บ่าย 3 บ่าย 3 ครึ่งก็มืด เริ่มมืด เริ่มค่ำแล้ว มันได้จุดไฟจุดหยังแล้วนะ ช่วงวินเทอร์มันก็เป็นจั่งซี้ล่ะ มืดไว แสงแดดก็แป๊บเดียว แสงแดดแป๊บเดียวก็เบิด แล้วนะคะ ค่อยพากันลงไปเบิ่งนำกันเนาะ เดินไปส่งลูก สวัสดีค่ะ เจอกันอีกแล้วนะคะ แมทธิวว่าปวดขา ว่าซั่น ปวดขาการเมือง แล้วเลยบ่ไปจูจิตสูนะคะ แม่บ้านก็เลยสิมา ก็เลยสิมาดื่มเกรปจูซ น้ำองุ่น อากาศเริ่มเย็น โอ้ย ลืมปิดหน้าต่างนะคะ ลืมปิดหน้าต่าง เฮ็ดกับข้าวแล้ว ก็เลยลืมปิดหน้าต่าง อากาศเลยหนาว ก็เลยบ่ไปไสนะคะ มื้อนี้ก็จักหน่อยก็สิกินข้าว จิบไวน์จักหน่อยก่อน ให้มันอุ่นๆ ก่อนนะคะ เอา ค่อยพ้อกันใหม่นะคะ กับอาหารแลงกับอินเดียนเคอรี่นั่นล่ะ หยุดมื้อนี้อีก พรุ่งนี้วันพฤหัส ศุกร์ เสาร์ก็บีซี่นะคะ เพราะว่าทำงานนะคะ สามคืนต่อกันนะคะ ค่อยนี่ ค่อยสู้ๆ โซฟีทำ Where is it now? So show a bit. Happy birthday. Yeah, it's okay, Nanny. Yeah, for her friend birthday. อันโซฟีเฮ็ดการ์ดให้วันเกิดให้เพื่อนนะคะ ค่อยพ้อกันใหม่นะคะ ขอบคุณหลายๆ นะคะ สวัสดีค่ะ ที่มาดูมารับฟังนะคะ สวัสดีค่ะ